పల్నాడు జిల్లా దాచేపల్లి మండలంలోని రామాపురం మత్స్యకార కాలనీ వరద ముంపుకు గురైంది. ఎగువ ప్రాంతాల నుంచి నాగార్జున సాగర్, మూసీ నదుల ఉధృతితో వరద నీరు కాలనీలోకి చేరింది. వరద ప్రవాహం ఎక్కువగా పెరగడంతో రెవెన్యూ అధికారులు అప్రమత్తమై కాలనీని ఖాళీ చేయించారు. కాలనీ వాసులను స్థానిక పునరావాస కేంద్రాలకు తరలిస్తూ సహాయ చర్యలు చేపట్టారు. మరోవైపు కృష్ణా నది పరివాహక ప్రాంతంలోని 100 ఎకరాల పంట పొలాలు పూర్తిగా నీట మునిగాయి. కాలనీ వాసులను సకాలంలో పునరావాస కేంద్రాలకు తరలించడం వల్ల పెను ప్రమాదం తప్పింది. నాగార్జున సాగర్కి మరియు మూసీ నది నుంచి ఎక్కువగా వరద వస్తున్నందున ఈ దాచేపల్లి మండలం రామాపురం గ్రామంలో ఈ మత్స్యకారులకి ఉన్నటువంటి ఇల్లు మునిగిపోయే అవకాశం ఉన్నందున నీరు వరద ఎక్కువగా వస్తుంది. ఇక్కడ వచ్చిన ప్రజల్ని హై స్కూల్లోకి తరలిస్తూ ఆటోని ట్రాలీలలో కూడా తరలిస్తున్నాం. నాగార్జున సాగర్కి